สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 2 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ ก็มาเบิ่งนำกันเนาะ ผลมันออกหยังเนาะครับเนาะ สำหรับลาวสตาร์มื้อนี้พี่น้อง ข้างบนเด้อพี่น้องเด้อ ออก 709 เนาะ ข้างล่างออก 27 ข้างบน 709 พี่น้อง ข้างล่าง 27 สำหรับ 27 ก็เข้าเนาะพี่น้องเนาะ เข้าตัวที่บ่าวภูมิเจาะให้เลยเนาะ นี่ก็เข้าที่ 2 เนาะครับเนาะ เพราะให้เด่น 2 รอง 3 เนาะ ก็เข้าที่ 2 ตรงๆ เลยเนาะพี่น้องเนาะ 7227 เนาะ นี่บ่าวภูมิก็บอกอยู่เนาะ ถ้าไปไผเป็นสายรูดสายวิ่งเนาะ ให้วิ่ง 7 ก็ถือว่าปังเนาะพี่น้อง สำหรับลาวสตาร์เนาะ ก็ถือว่าปังเนาะครับเนาะ มันออกชุดห้าตัวก็มีหยัง 7709 เนาะพี่น้องเนาะ เนี่ย อ่ะ ก็ไปกันต่อเนาะครับเนาะ สำหรับงวดวันที่ 3 เด้อพี่น้องเด้อ บัดนี้ เอ้า 3 ก็ยังได้ 7 ตัวเก่าพี่น้องเอ้ย อ่ะ ไปกันต่อครับ งวดวันที่ 3 เนาะ 3 ตุลา 68 พี่น้อง สำหรับลาวสตาร์เนาะครับเนาะ ตามกันต่อเลยครับ งวดวันที่ 3 ตุลา 68 เด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะ 3 ตุลา 68 หวยลาวสตาร์พี่น้อง ไผเป็น FC บ่าวภูมิมื้อนี้ก็คงสิปังเนาะครับเนาะ ไผได้บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ไผปังก็เนาะ ก็พอได้ค่ากับข้าวปลาตงปลาทูเนาะครับเนาะ ถ้าว่าไผสนใจแนวทางหลายก็สามารถแอดไลน์มาได้เนาะครับเนาะ สำหรับอยู่ในบ้านเนาะครับเนาะ ก็บ่าวเก็บเนาะ เก็บค่าบ้านเด้อพี่น้อง เว้าตามตรงเนาะ เก็บค่าบ้านเนาะ เดือนละ 100 เนาะ บ่าวเก็บก็ แต่ว่าให้แนวทางคู่มื้อเนาะ ให้มีหลายแนวทางเนาะพี่น้องเนาะ ก็มาเบิ่งเด่นนำกันเนาะ สำหรับเด่นมื้ออื่นเนาะ สำหรับเด่นก็ยังได้เด่นตัวเก่าพี่น้อง 27 709 91 25 ก็ยังได้เด่นคือเก่าเนาะ เด่น 7 กับ 8 เนาะพี่น้องเนาะ สำหรับมื้ออื่นให้เด่น 7 กับ 8 พี่น้อง เด่น 7 กับ 8 เนาะครับเนาะ สำหรับลาวสตาร์เฮาเนาะ ให้เด่น 7 กับ 8 ก็เอามาจับคู่นำกันเลยพี่น้อง บัดนี้ เด่น 7 กับ 8 เนาะครับเนาะ 27 709 97 67 42 9 อ่ะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บัดนี้ จับคู่เนาะครับเนาะ จับคู่ก็สิมีอยู่เนาะ 75 76 75 76 71 85 86 81 77 88 ระวังเด้อพี่น้องเด้อ นี่ 6 กับ 9 ตัวเดียวกันเนาะครับเนาะ มา สำหรับชุดสามตัวเนาะครับเนาะ เม็ดเดียวพี่น้อง ชุดสามตัวเม็ดเดียวพี่น้อง บ่าวให้ 971 ตัวเดียวเนาะ สำหรับชุดสามตัวเนาะครับเนาะ ไผเป็นสายรูดสายวิ่งเนาะ สำหรับสายรูดเด้อ บ่าวให้ตัวนี้เนาะ ถ้าแม่นคนมักสายรูดเนาะครับเนาะ นี่ ให้ไปที่ 2 อันนี้คือสายรูดสายวิ่งเนาะครับเนาะ นี่ ถ้าบ่มักก็บ่เป็นหยังเนาะครับเนาะ แต่ว่าสำหรับคนมักรูดเนาะครับเนาะ ชุดสามตัวอีกตัวหนึ่งพี่น้อง 662 นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับลาวสตาร์งวดวันที่ 3 เด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ด้วยนะครับเด้อ สบายดีครับ